ఏంటి మావా ఈ ఇయర్ రాశి ఫలాల్లో కూడా అన్ని కష్టాలే అని చెప్పారా? చిల్ మావా, ఒకసారి విను. కష్టాలొస్తే ఏడుపు వల్ల జరిగేదేముంది, మొహంలో గ్లామర్ పోతుంది, తలంతా భారం అవుతుంది. ఆకాశం తెగి పడిపోతే ఏం చెయ్యాలన్నట్టు అలా తెగ ఆలోచించద్దు, నువ్వేదో ఆపేసేటట్టు. హ్యాపీగా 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 నువ్వు వాడిందే ఆటనుకుంటూ, నువ్వు పాడిందే పాటనుకుంటూ లైట్ గా లాగించే వేట లైఫ్ లో ప్రతి పూట. సీరియస్ గా ఫీల్ అయ్యేంత సీన్ ఏముందంట, లైట్ గా లాగించే వేట లైఫ్ లో ప్రతి పూట. సీరియస్ గా ఫీల్ అయ్యేంత సీన్ ఏముందంట.